네, 안녕하세요. 마리끌레르 독자 여러분, 로꼬입니다. 페스티벌 무대에 오를 때 기분은 높다 입니다. 제가 자주 쓰는 표현인데요, 기분이 높습니다. 페스티벌 분위기와 가장 잘 어울리는 노래는 제 노래 중에는 남아있어라는 노래가 요즘 날씨도 그렇고 굉장히 잘 어울리는 것 같아요. 네, 페스티벌에서 관객분들하고 같이 부르기 좋은 노래는 아무래도 약간 제 노래 중에 네가 모르게 많이 따라 불러주시더라고요. 제 노래 중에 파티밴드라는 곡이 있어요. 잘 알려지지는 않았는데 요즘 저의 약간 집돌이 생활을 대변하는 노래여서 여러분 많이 들어주셨으면 좋겠습니다. 나에게 페스티벌이란 가벼운 운동이다. 가벼운 운동은 뭐 힘들지도 않고 끝나고 기분도 좋고 아무튼 여러가지 좋은 점이 많은 그런 것 같습니다. 네, 여러분 지금까지 로꼬였고요. 앞으로 저는 많은 앨범 활동 할 예정이니까요. 많이 기대해 주시고 자주 뵀으면 좋겠습니다. 안녕하세요. 마리끌레르 독자 여러분, 반갑습니다. 저는 싱어송라이터 이진아입니다. 페스티벌 무대에 오를 때 기분을 한 단어로 표현한다면 저는 놀이공원이라고 생각을 해요. 놀이공원에 가서 설레는 마음이 있기도 하고 무서운 걸 탈 때에는 또 막 떨리고 불안불안하고 하다가 다시 이제 다 타고 나면 또 신나고 막 뿌듯하기도 하고 그렇잖아요. 그래서 저는 놀이공원이라고 표현하고 싶습니다. 페스티벌 분위기와 가장 잘 어울리는 노래는 저는 랜덤이라는 노래가 아닐까 싶습니다. Random, just a little, random, just a little, just a little. Random, just a little, random, just a little. 이 노래가 되게 막 이렇게 왔다 갔다 많은 음들이 들어가 있고 되게 신나는 나름 제 노래 중에 춤출 수 있는 나름의 곡이 아닐까 싶습니다. 페스티벌에서 관객들과 다 함께 부르기 좋은 노래는 아무래도 냠냠냠이지 않을까 싶은데요. 냠냠냠냠냠 너의 기억을 다 먹어버릴 거야 이런 게 있는데 가사가 한 글자라서 너무 쉬운 것 같습니다. 노래 하나를 추천한다면 제 노래 중에서 오늘을 찾아요라는 노래가 있어요. 힘들 때 이렇게 뭔가 좀 축 처질 때 들으시면 위로가 되는 곡이지 않을까 싶어서 추천합니다. 감사함이다 라고 하고 싶어요. 제가 페스티벌이라는 곳에 제 노래를 들려드릴 수 있다는 자체가 너무 행복하고 감사한 일인 것 같아서 감사함이라고 표현하고 싶어요. 여러분 너무 만나서 반가웠고 계속 열심히 음악 활동 할 테니까 많이 지켜봐 주시고 노래 많이 들어주세요. 감사합니다. 안녕. 안녕하세요. 마리끌레르 독자 여러분, 오존입니다. 반갑습니다. 무대에 오를 때 기분을 한 단어로 표현한다면 짜릿입니다. 짜릿. 다른 어떤 무대보다 더 설레고 조금 더 뭔가 스릴이 있어요. 그래서 다른 때보다 실수 더 안 하려고 완벽하게 하려고 더 준비 많이 하고 네, 그러는 편입니다. 페스티벌 분위기와 가장 잘 어울리는 노래는 롤링이라는 곡입니다. 그래서 제가 가진 곡들 중에 그 온스테이지 라이브 버전이 있는데 그 곡이 아마 가장 신나고 좀 경쾌한 곡이어서 네, 그 곡을 골라봤습니다. 분들과 다 함께 부르기 좋은 노래는 다운이라는 곡이 가장 많은 분들이 좋아해 주셔서 그 곡을 한번 같이 불러보면 재밌지 않을까. 아직까지 떼창을 해본 적은 한 번도 없습니다. 나쁜 점을 찾네 알아 알아 난 난 네. 네, 제 노래 중에 하나를 추천드리면 그 칼트라는 곡이 있어요. 싱글로 발매됐던 곡인데 그 곡이 지금 들어도 저는 되게 좋더라고요. 제가 만든 곡이지만 네, 되게 듣기 재밌고 아직까지 좋은 곡이어서 저에게 있어서 페스티벌은 쉬는 시간이라고 생각합니다. 그래서 페스티벌 와서 보통 공연만 하고 가는 경우보다 와서 놀고 친구들 만나고 이러는 경우가 많거든요. 그래서 저는 공연도 하지만 다른 아티스트 분들 공연도 보고 맛있는 것도 먹고 재밌게 노는 쉬는 시간이라고 생각합니다.
네, 지금까지 저는 오존이었고요. 네, 다음에 발매되는 앨범이 언제 나올지는 모르겠지만 많이 기대해 주시고 관심 많이 가져주셨으면 감사하겠습니다. 감사합니다. 네, 안녕하세요. 마리클레르 독자 여러분, 조진입니다. 네, 그랜드 미트 페스티벌에 대해서 여기 또 뵙네요. 페스티벌 무대에 오를 때의 기분을 한 단어로 표현한다면, 올라가서 딱 마크 딱 잡을 때 기분 거의 좋아지는 뭔가 있어요. 그 올라가기 전에 좀 묘한 그 떨리는 게 있어요. 제일 잘 어울리는 노래는 제가 개인적으로 생각했을 때는 렛츠고 피크닉이 제일 나 잘 어울리는 것 같아요. 다 소풍 즐기러 오신 분들이니까. 뭐 다 함께 부르기 좋은 노래는 뭐 제 노래 중에 제일 많이 아시는 건 보트니까 보트가 제일 같이 부르기는 좋더라고요. 눈에 보이는 사방이 바닷가 그 잡아 올린 생선을 외쳐서 먹어 I'm on a boat 멀어지는 도시 We're going on 어딘가로 멀리 멀리 제 노래 중에서는 제가 제일 그래도 최근에 제일 아껴 듣고 한 거는 하려고의 고백이 제일 저는 좋아하는 곡이에요. 나에게 페스티벌이란 같이 온 밴드 애들이랑 놀고 즐기는 거? 네, 저 앞으로 뭐 향후 계획은 내년 초쯤에 앨범 하나 준비하고 있는 게 있어서 노래 나올 때마다 잘 들어주시면 너무 감사하겠습니다. 감사합니다. 하나, 둘, 셋. 안녕하세요, 아도이입니다. 네, 마리클레르 독자 여러분, 저희는 신스팟 밴드 아도이입니다. 페스티벌 무대 오를 때 기분은 정말 따봉입니다. 따봉. 따봉? 따봉. 따봉. 페스티벌의 분위기와 가장 잘 어울릴 원더입니다. Give me a feeling slowly in a deja vu. 관객들과 다 함께 부르기 좋은 노래는 Don't Stop입니다. Don't stop me, I feel your shot. Don't stop me. 마리클레르 독자분들에게 저희 노래 중에 바이크나 아니면 벌론을 추천해 드릴게요. 가을 날씨에 굉장히 잘 어울리는 노래라고 생각을 합니다. 저희는 아도이에게 페스티벌이란 여행입니다. 왜냐면 항상 설레고 끝나면 또 아쉽기 때문이죠. 네. 예. Yeah. Yeah. 네. 지금까지 저희는 아도이였고요. 앞으로 저희 단독 공연 및 뭐 LP 발매 여러 가지 이슈들이 많이 있으니까 팔로우 해주시고 해시태그 부탁드립니다. 감사합니다. 감사합니다. 네, 안녕하세요. 반갑습니다. 롤키입니다. 마리클레르 독자 여러분, 오랜만입니다. 페스티벌 무대에 오를 때 기분을 한 단어로 표현한다면은 정말 배불리 삼겹살을 먹고 먹는 아이스크림. 좀 입가심도 되고 하는 그 전에 직전에 그 딱 먹기 전에 뭔가 배는 부른데 이것을 먹지 않으면은 안 되는 그런 상황 있잖아요. 꼭 해야만 직성이 풀리는 그런 게 좀 페스티벌이 아닐까. 페스티벌 분위기가 가장 잘 어울리는 노래는 봄봄봄? 이렇게 전주 때부터 관객분들이 알아주시는 노래들이 페스티벌이랑은 좀 잘 어울리는 것 같습니다. 페스티벌에서 관객들과 다 함께 부르기 좋은 노래는 그때 헤어지면 돼? 나를 사랑하는 법은 어렵지 않아요. 지금 모습 그대로 나를 꼭 안아주세요. 뭐 이렇게 크게 떼창하는 게 어울릴진 모르겠지만 그래도 다 보면은 입모양 정도는 따라 부르고 계시기 때문에 되게 기분이 좋더라고요. 제가 마리클레르 독자들에게 추천하고 싶은 노래는요, 이 집에 있는 날 사랑한다면 이란 노래. 날 사랑한다면 내 곁에 머물러. 그 중간에 홍준호 형이 친 기타 솔로가 참 아름답습니다. 나에게 페스티벌이란 비타민이다. 저는 비타민을 이렇게 매일매일 이렇게 기억나서 챙겨 먹지는 못하는 성격인데 이렇게 기억이 날 때마다 챙겨 먹으면 뭔가 몸에 이렇게 더 활력이 도는 것 같고 페스티벌도 그런 것 같습니다. 이렇게 매일매일 하진 않지만 이렇게 시즌마다 이렇게 좋은 데서 할 수 있을 기회가 오면은 기분 좋은 그런 기와 응원 받아가는 것 같습니다. 마리클레르도 많이 사랑해 주시고 또 루이킴도 많이 사랑해 주시고 저 연말에 콘서트 하니깐요 그때도 많이 많이 놀러와 주셨으면 좋겠습니다. 대구도 가고 부산도 갑니다. 서울은 당연히 하고요. 그때 뵙겠습니다. 안녕.